감사합니다. 네. 여러분, 정식으로 인사드리겠습니다. 안녕하십니까. 가수 김다은입니다. 네, 정읍 시민 여러분 반갑습니다. 네, 그리고 구절초 꽃축제를 보러 오신 우리 관광객 여러분들도 반갑습니다. 네, 와, 오늘, 굉장히 많은 분들께서 함께 해주고 계시는데요. 뒤쪽도 잘 보이시나요? 네, 잘 보이신다고 하십니다. 제가 첫 곡으로 들려드린 곡은요, 제 곡인 그냥 웃자라는 곡이었는데요. 여러분 오늘 많이 웃으시고 행복한 밤 되셨으면 좋겠습니다. 아시겠죠? 네, 여러분 제가 다음 곡 들려드리기 전에 우리 구절초 꽃축제 대박나라고 다같이 박수와 함성! 자, 한 번 더 내장산이 흔들릴 정도로 박수와 함성! 좋습니다. 이어서 다음 곡으로는요, 제가 제 신곡인 야 놀자라는 곡 준비했는데요. 신나는 곡이니까 함께 즐겨주세요.
네. 여러분 숨이 차네요. 잠시만요. 네, 여러분 제가 또 신나게 제 신곡인 야 놀자 불러드렸는데요. 좋으셨다면 다 같이 손머리 위로 하트. 자, 그러면 정읍 구절초 꽃축제가 최고다 하시면 한 번 더 손머리 위로 하트. 자, 그러면 이번엔 서로 옆 사람 보면서 늘 건강하시고 행복하시라고 옆 사람 보면서 손머리 위로 하트. 여러분 하트를 또 안 받은 분이 있으면 속상해하세요. 이번에 반대쪽 보시고 한 번 더 손머리 위로 하트. 좋습니다. 여러분 이렇게 하트 서로 주고받으시니까 좋으시죠? 근데 제가 오늘 하트를 못 받았는데 저를 TV가 아닌 실물로 보니까 TV보다 실물이 좀에 더 이쁘다고 생각하시면 한 번 더 손머리 위로 하트. 감사합니다. 저도 이 학수 시장님과 우리 시민 여러분 그리고 우리 얼씨구 달팬님들 사랑합니다. 앵콜이요? 앵콜은요 한 곡 끝나고 외쳐주세요. 아시겠죠? 네, 제가요 이제 다음 곡으로 장날이 좋다라는 곡을 준비했는데 여러분들이 함께 불러주셨으면 하는 부분이 있습니다. 함께 해주실 건가요? 알려드릴게요. 하나 둘 시작. 장날이 좋다 좋아 장날이 좋다. 이 부분이에요. 여러분 이게 아리랑 하고 음이 똑같기 때문에 쉽게 따라 하실 수 있을 겁니다. 자, 한 번 더 들려드릴게요. 장날이 좋다 좋아 장날이 좋다. 다 같이 연습해볼까요? 하나 둘 시작. 어머 박자가 안 맞아요. 다시 한 번 더. 자, 이번에 박자 잘 맞추셔야 돼요. 하나 둘 시작. 장날이 좋다 좋아. 좋습니다. 다 임고 이제 장날이 좋다 간주와 후주 때 여러분 따라하신 것처럼 함께 불러주세요. 아시겠죠? 네, 다음 곡 장날이 좋다 들려드리겠습니다. 감사합니다.
감사합니다. 네, 여러분 앵콜곡 하고 갈까요? 여러분들이 너무 크게 외쳐주셔서 앵콜곡을 하고 할 건데 그 전에 제가 오늘 또 선물을 준비해 왔어요. 짠! 이게 뭐냐면 제 USB인데요. 여기에 22곡이나 들어가 있어요. 사실 원래는 제가 우리 어머님, 아버님들께 CD를 드렸었는데 차에 꽂을 데가 없대요. 네, 그래서 USB를 달라고 하셔서 오늘 USB를 들고 왔습니다. 잘했죠? 네! 근데 오늘 여러분들께서 너무 많이 오셨잖아요. 제가 3개밖에 못 들고 왔어요. 그래서 퀴즈를 낼 건데 답을 아시는 분은 손을 들어주시면 되고요. 제가 말씀해주세요 하시는 분 말씀해주시고 답이 맞으셨다면 선물을 받아가시면 되겠습니다. 아시겠죠? 그러면 첫 번째 문제는요. 정읍에 유명한 산이 있어요. 또 단풍으로 유명한 산인데 그 산의 이름은 무엇일까요? 자, 어머 어떡해요, 너무 많아요. 자, 이쪽에 여기 네, 저기 네, 말씀해주세요. 검은 옷 입고 있는 친구. 네, 말씀해주세요. 뭐라고요? 매장산이요. 정답입니다. 박수 주세요. 감사합니다. 저 깜짝 놀랐어요. 이렇게 열성적으로 응원해주시는 분들이 많지 않으신데 감사합니다. 축하드립니다. 네. 그러면요, 두 번째 문제는 정읍에 또 이 축제를 하고 있어요. 꽃의 이름인데 이 꽃은 흰색이에요. 그리고 정말 누가 봐도 예쁜 꽃입니다. 이 꽃의 이름은 무엇일까요? 백일홍. 자, 이번에 이쪽으로. 여기 또 파란색 옷 입고 계시는 우리 아버님이신가요? 어머님이신가요? 아버님 말씀해 주시겠어요? 뭐라고요? 구절초 정답입니다. 박수 주세요. 정답입니다. 어떡해요, 벌써 마지막 문제가 남았는데 이번에는 조금 어려우실 수도 있어요. 제가 첫 번째 곡으로 제 곡이라고 그냥 웃자를 불러드렸는데 두 번째로 부른 제 신곡 이름은 무엇이었죠, 여러분? 아시는 분? 많이 알고 계시군요. 그럼 이번에 중간에서 해볼까요? 저기 하트 날리고 계시는 분 흰색 팔토신가요? 네. 뭐라고요? 야놀자 정답입니다. 딩동댕. 여러분 박수 주세요. 맞습니다. 여러분 야놀자 많이 사랑해 주실 거죠? 네, 제가 이제 선물은 다 드렸고 마지막 노래 선물만 남았는데요. 마지막으로 신나는 메들리를 준비했어요. 다들 아실만한 곡으로 준비했으니까 일어나시면 안 되고 앉으셔서 어깨춤 열심히 춰주시고 함성 많이 질러주시고 호응 많이 해주실 거죠? 네, 그럼 마지막 곡 메들리 띄워드리고 인사드리겠습니다. 지금까지 가수 김다연이었습니다. 감사합니다.
김다연 양 감사합니다. 사랑합니다. 네, 우리 모두 사랑합니다. 감사합니다. 큰 박수 부탁드리겠습니다.